예, 제가 먼저 할까요? 예. 언론인들 여러분들, 잠시만요. 예. 왜 보고 계십니까? 예, 천천히 하죠. 예, 더 오실 분은 없으시죠? 예, 진행하겠습니다. 시작하시죠. 예. 예, 유승민입니다. 언론인 여러분들, 날씨도 추운데 이렇게 와주셔서 감사드립니다. 오랜만에 뵙습니다. 오늘 후보님께서 바쁜 일정 중에 이렇게 시간을 내주셔서 우리 윤석열 후보님 감사드립니다. 오늘 제 생각을 좀 말씀을 드리고, 후보님도 뵙고, 직접 좀 말씀도 드리고, 그러기 위해서 이 만남이 성사가 됐습니다. 저는 11월 5일 경선 직후에 승복연설에서 말씀드린 생각 그대로입니다. 정권 교체를 위해서 백의종군하면서 협력하겠다. 그 생각 그대로 갖고 있고, 오늘 후보님께도 그 말씀을 다시 한번 확인해 드렸습니다. 아무 조건도 없고 직책도 없이 열심히 돕겠다, 그런 말씀을 드렸습니다. 오늘 만난 김에 이 소중한 시간에 윤 후보님께 몇 가지 좀 당부 말씀을 드렸습니다. 첫째는 경제가 굉장히 중요하다. 오늘 수도권 유세를 여러 군데 하시면서 경제에 대해서 말씀을 하신 거를 저는 평가를 하고, 결국은 경제가 굉장히 중요하고 많은 국민들께서 경제에 대해서 지금 걱정을 하신다. 그렇기 때문에 후보님께서 남은 선거운동 기간 중에 또 당선이 된 이후에도 이 경제 문제 해결에 대해서 더 큰 비중을 두셔달라는 그런 말씀을 드렸습니다. 특히 다시 성장하는 그런 경제를 만들기 위해서 큰 전략과 중요한 정책들을 꼭 좀 채택을 해달라는 그런 말씀을 드렸습니다. 그리고 문재인 정권 5년과 최근의 코로나 위기 때문에 힘들어하시는, 고통받는 그런 국민들께서 지금 너무나 많습니다. 그런 분들이 제일 고통을 받고 있는 게 결국은 일자리 문제와 주택 문제이기 때문에 이 문제를 우리 윤 후보께서 우리 국민의 힘이 해결하겠다는 그런 믿음을 국민들한테 드릴 수 있으면, 그러면 우리는 선거에서 승리할 거다라는 그런 말씀을 드렸습니다. 오늘 또 여기 오면서 길가의 플래카드를 보니까 위기에 강한 유능한 경제 대통령이라고 1번 후보가 그렇게 이야기를 해놓은 걸 봤습니다만, 경선 때 저도 경제 대통령 이야기를 했습니다만, 우리 윤석열 후보님께서 그런 일자리나 주택 문제, 이 경제 문제 해결에 우리가 더 적극적으로 나서서 온 국가적인 지혜를 총동원해서 이 경제 위기 극복하겠다라는 그런 메시지가 더 강조가 되면 좋을 거라는 말씀을 드렸습니다. 그와 아울러서 이 문재인 정부 5년과 코로나 위기, 여기에 신음하고 계시는 서민, 빈곤층, 자영업자, 또 소상공인들, 청년 실업자, 이런 분들이 가장 고통을 받고 있는 양극화 불평등 문제도 우리가 저 가짜 진보 세력들보다 더 잘 할 수 있다, 그런 믿음을 주는 게 굉장히 중요하겠다는 말씀을 드렸습니다. 그리고 정권 교체가 당장은 중요합니다만, 정권 교체는 늘 수단입니다. 정권 교체를 해서 꼭 성공한 정부를 만들어서 더 나은 세상을 만들고 우리 대한민국 역사를 발전시키는 그런 대통령이 나와야 됩니다. 꼭 그런 역할을 해주시기를 당부를 드렸고, 저 개인적으로는 보수정당에 지금 22년 동안 정치를 하면서 우리 정치가 정말 혁신이 되어야 된다, 그런 생각을 늘 갖고 있던 사람입니다. 그런데 정치를 혁신하는데 여기 여의도 정당들도 중요하지만 저는 대통령의 역할이 굉장히 중요하다고 생각을 하고, 제가 늘 주장을 해왔던 이 보수 정치의 혁신, 그걸 위해서 우리 보수 정당의 후보로 나오신 윤석열 후보께서
앞으로 대통령도 정치 혁신을 위해서 굉장히 중요한 역할을 하기 때문에 그 보수 정치 혁신에 큰 역할을 꼭 좀 해주셨으면 좋겠다. 그런 당부 말씀을 드리고 끝까지 건강하게 선전해서 꼭 승리하시기를 기원한다는 말씀을 드렸습니다. 그리고 오늘 이 끝나고 종로 유세가 있는데 저도 복장이 이래서 죄송합니다만 종로 유세에 동참해서 우리 후보님과 함께 지지를 보답하도록 그렇게 하겠습니다. 제 말씀은 여기까지 줄이고 후보님. 네. 뭐 한마디로 이제 본격 선거운동에 돌입한 저로서는 우리 유승민 선배님의 이 격려가 천군만마를 얻는 것 같습니다. 그리고 우리 당의 원로이시고 또 소중한 자산이시고 또 우리 당의 최고의 경제 전문가로서 선거 승리뿐만이 아니고 향후에 이 성공한 그 정부가 되게 하기 위해서 하여튼 모든 지원과 또 이 격려를 아끼지 않으시겠다는 이 말씀에 힘을 얻었습니다. 늘 공정한 경제, 또 따뜻한 보수, 그리고 확고한 안보관, 거기에 입각해서 보수 혁신을 쭉 주도해 오셨고 우리 유승민 선배님의 이 격려와 응원이 저희 선거의 확실한 승리뿐만이 아니라 국민들께도 이 정권 교체가 그야말로 성공한 대통령, 성공한 정부가 되겠구나 하는 믿음을 국민들께 충분히 드릴 수 있다고 생각합니다. 오늘 더구나 종로 유세 또 함께 가셔서 우리 최재형 종로 국회의원 후보님과 함께 이렇게 선거운동을 하게 돼서 정말 매우 기쁘고 정말 감사합니다. 고맙습니다. 네, 고맙습니다. 이어서 질문 몇 개 받도록 하겠습니다. 손을 들어 좀 푸시주시고요. 김건국입니다. 선생님, 이제 김보경입니다. 네. 3개월 만에 합류를 결정하게 되신 계기 좀 말씀해 주세요. 아까 말씀드린 대로 제 생각은 그대로입니다. 저는 지난 3개월 동안 어떤 정치적인 발언도 하지 않았습니다. 다른 사람들처럼 우리 윤석열 후보님을 제가 비판한 것도 한마디도 없었고요. 정치 발언 안 했습니다. 이제 공식 선거운동이 시작이 됐고 또 이상한 소리들도 자꾸 들리고 그래서 차제에 또 후보님께서도 혹시라도 그런 걱정을 또 하실지도 모르고 후보님 여러 번 또 요청을 하시고요. 그 차제에 나서서 국민들께 제 입장을 명확하게 재확인하는 게 도리라고 생각해서 이렇게 만나고 나서게 됐습니다. 다음 질문 받겠습니다. 먼저 기자님. 오마이뉴스 박동광입니다. 지금 안철수 후보님이랑 단일화 얘기가 나오고 있는데 혹시 유승민님께서는 어떻게 생각하십니까? 단일화에 대해서는 제 개인적인 생각은 있었습니다만은 그거는 저는 후보님께 맡기겠습니다. 제가 여기서 제 개인적인 생각을 말씀드려서 혼선을 빚는 거는 그렇게 적절하지가 않은 것 같습니다. 다음에 이창호 기자님 해주시고요. 어제 안철수 대표 비례당 당원 빈소를 방문하셔가지고 처음으로 단일화 제안을 처음으로 만나셨습니다. 이제 오늘 유승민 대표님과 함께 이제 활동을 하셨고 또 이제 정권 교체의 필요성 그리고 힘을 합쳐야 된다는 여론도 많고 유 대표님도 그런 조언을 하셨는데 오늘 지금 단일화 방법이라든지 이런 거에 대해서 이견이 좀 있다고 하는데 진영 어떻게 되고 있다고? 저는 늘 말씀드린 대로 이 정권 교체를 위한 야권 통합에 그 대의를 함께 하신 것에 대해서 감사하고 더 자세한 얘기는 공개적으로 말씀드리는 게 적절하지 않은 것 같습니다. 네. 다음 일정이 있으셔서 질문 하나만 받고 좀 마치겠습니다.
유승민 대표께서 성공한 정부 말씀을 하셨는데요. 근데 현실적으로 여권이 180석인 상황에서 집권을 하더라도 쉽지 않은 상황이잖아요. 그래서 일각에서 나오는 말이 야권 단일화를 통한 압도적인 득표율 이런 걸 말씀하셨는데 그런 부분을 염두에 두고 말씀하신 건지. 성공한 정부가 꼭 뭐 야권 단일화하고 직결되는 건 아니라고 생각합니다만은 야권 단일화를 해서 힘을 합칠 수 있으면 더 좋겠죠. 성공한 정부라는 거는 역대 정부가 선거 때 되면 온갖 약속을 국민들께 다 했습니다만은 경제도 안보도 계속 위험한 일들이 계속 발생을 하고 있었죠. 문재인 정부 특히 마찬가지 아니겠습니까? 문재인 정권이 이 문재인 대통령이 야당 시절에 그때 저희가 여당을 할 때 그때 문재인 대표께서 입만 열면 한 게 경제도 망치고 안보도 망쳤다라고 이야기를 우리한테 비판을 했는데 거꾸로 지난 5년간 어떻게 됐습니까? 그래서 제가 후보님께 저는 뭐 평소에 선거에서 이기는 것보다 성공한 정부를 만드는 게 저는 몇 배 더 어렵고 중요한 일이다라는 생각을 제가 진심으로 갖고 있었고 그런 점에서 우리 후보님께 이번에 모든 힘을 모아서 당선이 되시면 정말 이번이야말로 역사를 정말 새로 쓴다는 그런 각오로 성공한 정부를 꼭 만들어야 되고 그 성공한 정부를 만들려면 후보님도 경선 때 여러 번 말씀을 하셨습니다만은 정말 우리 전 대한민국 국민들 중에 북속의 진주 같은 그런 인재들을 발굴하고 당평을 하고 그러면서 정말 정부가 잘 해나가면 저는 민주당의 180석이라는 거는 민심 앞에는 그 사람들도 당할 수가 없을 거라고 생각을 합니다. 그렇게 2년을 잘 하다 보면 그러면 2024년 총선에서 우리가 승리를 하면 국회의 위상도 찾아올 수 있는 거 아니냐 그런 생각을 말씀을 드립니다. 네, 다음 일정이 있어서 이것으로 마무리하겠습니다. 감사합니다. 고맙습니다. 고맙습니다. 고생 많아요. 예. 고맙습니다. 아까 인사드렸는데, 제가 지금 제가 인사를 자주 못 드렸으면, 진짜 드려야 되는데, 나중에 저희, 마이크요. 됩니다.